Good morning, students. Today we are going to learn how to represent the rational numbers in decimal form. Okay, that is decimal representation of rational numbers. Okay, ante rational number ichinappudu dani decimal representation ela ante em le simple ga division chesi manamu complete answer vache varaku find out cheyalam. For example, if we take 1/2, so this is a rational number. To represent this rational number into decimal form, we have to divide the numerator by denominator. So we have to divide the numerator by denominator. Okay, so the numerator is 1 and denominator is 2. Okay, so we have to divide 1 with 2. 2 1s are 2, 2 2s are 4, but here it is less than the division with one time. ఒకసారి డివిజన్ చేయడం కన్నా కూడా లెస్ నెంబర్ ఇది. సో వీ హావ్ టు పుట్ పాయింట్ ఇన్ ద కోషెంట్. బై పుటింగ్ పాయింట్ ఇన్ ద కోషెంట్ వీ విల్ గెట్ జీరోస్ ఇన్ బోనస్. ఓకే, జీరోస్ అనే బోనస్ గా వస్తాయి అన్నమాట పాయింట్ పెట్టడం వల్ల. సో హియర్ బై టేకింగ్ 1 and 2, 10, బై టేకింగ్ 10 వీ గో టు ద ప్రాసెస్ ఆఫ్ డివిజన్. 2 5s are 10. Okay, so the remainder is 0. So here 1.1/2 is decimal representation is 0.5. okay, if we take another example, that is 16. Okay, 16/7. So 16/7 division is this one. 7 1s are 7, 7 2s are 14. 2 is remained. By putting the point in the quotient, we will get 0 in bonus. Again, 2 2s are 14, and difference is 6. There is a point in the quotient, so 0 will come in bonus. Again, 7 5s are 35, 7 6s are 42, 7 7s are 49, 7 8s are 56. Okay, so 4 is remained. So here is a point in the quotient, so we will get 0 as bonus. 40. Again, 7 3s are 21, 7 4s are 28, 7 5s are 35. So 5 is in remained. So here there is a point in the quotient, we will get 0 in bonus. Next, 7 7s are 49, 1 is remained. So the process is continuing. Okay, so this is one type of representation of decimal of rational numbers. So by taking 1 by 2, we get the answer 0.5. So the division is completed perfectly. This type of division is called recurring terminating decimal. Okay, so this type of decimal is called terminating decimal. Means the division is completed perfectly. Okay, by taking 1/7, the answer will be 0.142857, and again 142857. Again it comes. ఈ డివిజన్ చేసినట్టయితే కనుక మనము 7 తో 7, అక్కడ 1 అనేది లెస్ దాన్ 1 టైం కాబట్టి 0 పాయింట్ పెట్టుకుంటాము, 0 వస్తుంది. 7 1s are 7, 3 పాయింట్ ఉంది కాబట్టి 0 30, 7 4s are 28, 2 రిమైండ్, పాయింట్ ఉంది కాబట్టి 0 20, 7 2s are 14. ఈ ప్రాసెస్ చేసుకుంటూ వెళ్ళినప్పుడు 1 4 2 8 5 7 ఇట్లా డివిజన్ కంటిన్యూ అవుతూనే ఉంటుంది. చూడండి ఇక్కడ 1 4 2 8 5 7, ఇవే టర్మ్స్ రిపీట్ అవుతూ ఉంటాయి. అంటే డివిజన్ ఈజ్ నాట్ పర్ఫెక్ట్లీ కంప్లీటెడ్. దిస్ టైప్ ఆఫ్ డెసిమల్ రిప్రజెంటేషన్ ఈజ్ కాల్డ్ నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్. ఇఫ్ ద డివిజన్
of rational number is perfectly completed. It is called terminating representation of rational number, terminating decimal. If the division is not perfectly completed and the terms in the quotient are repeating, that is called non-terminating recurring decimal. Non-terminating recurring decimal. So these are the two types of decimal representation of rational numbers. Okay, next. And the next one is conversion of decimal into rational numbers. Conversion of decimal to rational numbers. So conversion of decimal to rational number. How do we convert the decimal into rational number? Okay. So first of all, we convert the terminating decimal. Okay. Terminating decimal. Terminating means in division the quotient is fixed. So first we will discuss the terminating decimal. Conversion of terminating decimal into rational numbers. Let us take a terminating decimal 15.25. Okay, this is a terminating decimal. Terminating decimal ante em cheppamu, the digits in the decimal part are ending. Ante ee decimal part lo unnatuvanti digits oka ending kaligi untayi, avi terminating decimal. Ade non terminating decimal ante 15.256256 ila repeat avutu unde. ओके ना सो इला रिपीट अवतू उन्नटुवंटि डिजिट्स नि मनमु ए डिजिट्स अयिते रिपीट अवतू उंटुन्नायो आ डिजिट्स की पैन चिन्न बार रिप्रेजेंट चेयडं वल्ल दान्नि नॉन टर्मिनेटिंग डेसिमल अनि चेप्पोच्चु. ओके ना सो नाउ कन्वर्जन ऑफ टर्मिनेटिंग डेसिमल इंटू रेशनल नंबर. सो हियर इज अ टर्मिनेटिंग डेसिमल 15.25. हाउ टू कन्वर्ट दिस इंटू रेशनल नंबर इज first of all we have to remove the decimal part. Decimal part lekunda chudali ante em cheyali? Decimal part lekunda chudali ante mana 5th class lo nerchukunnam conversion of decimals. Decimals nerchukunnappudu em cheppamu? Division. Decimal means division with 10, 100, 1000 like that. Okay, ilanti rounded numbers tho division chesinappudu vacheve decimal forms ani cheppam. So ila decimal forms ni న్యూమరల్ పార్ట్ రేషనల్ నెంబర్ గా కన్వర్ట్ చేయాలి అంటే మనకి ఈ డెసిమల్ పార్ట్ లో ఎన్ని డిజిట్స్ అయితే ఉన్నాయో అన్ని జీరోస్ వచ్చే నెంబర్ తో, ఇక్కడ 2 డిజిట్స్ ఉన్నాయి కదా డెసిమల్ పార్ట్ లో, సో 2 జీరోస్ అంటే 100 తో మల్టిప్లై చేసి డివైడ్ చేయాలి. ఎందుకు మల్టిప్లై చేసి డివైడ్ చేస్తున్నాము అంటే మనం ఇచ్చినటువంటి ఈ డెసిమల్ ని కన్వర్ట్ చేయాలంటే గాని దాని వాల్యూని మార్చడానికి లేదు. అందుకోసమని ఏ నెంబర్ తో అయితే మల్టిప్లై చేస్తున్నామో అదే నెంబర్ తో డివిజన్ కూడా చేయాలన్నమాట. సో ఇక్కడ 15.25 అనేటువంటి డెసిమల్ లో డెసిమల్ పార్ట్ లో 2 డిజిట్స్ ఉన్నాయి, 2 అండ్ 5 అని. సో ఈ డెసిమల్ పార్ట్ ని మనం రిమూవ్ చేసి నార్మల్ న్యూమరల్ పార్ట్ లోకి రావాలి అంటే 2 జీరోస్ ఉండేటువంటి 100 తో మల్టిప్లై చేయాలి. అదే 100 తో మల్టిప్లై చేస్తున్నాం కాబట్టి సేమ్ 100 తో డివిజన్ కూడా చేయాలి, వాల్యూ చేంజ్ అవ్వకుండా ఉండడం కోసం. సో హియర్ by multiplying by with hundreds the decimal is removed, it becomes 1525. So ee multiplication chesinappudu mee kaalante pakkana rough lo multiplication kuda cheskondi. Decimals nechinappudu mana nechukunedi ide decimal part ni 100 10 100 1000 ila decimal tho rounded numbers tho multiply chesinappudu aa point anedi right side move avutundi. ikkada 2 zeros unde number tho మల్టిప్లై చేస్తున్నాం కాబట్టి డెసిమల్ రైట్ సైడ్ 2 డిజిట్స్ వెళ్ళిపోయింది అంటే ఈ 25 దాటి వెళ్ళిపోయింది అంటే డెసిమల్ ఉండదు ఇంకా, అప్పుడు అది 1525 అవుతుంది బై 100. సో నెక్స్ట్ ఏం చేయాలంటే ఇఫ్ దెర్ ఆర్ ఎనీ క్యాన్సిలేషన్స్ దెన్ వి గో త్రూ. క్యాన్సిలేషన్స్ ఏమన్నా పాసిబుల్ అయితే కనుక చేయొచ్చు. ఫస్ట్ ఆఫ్ ఆల్ 5 తో చూడొచ్చు కదా, ఎస్ 5 తో. సో 5 3 ఆర్ 15,
0, 5, 5s are 25, 3 not 5. Here 5 2s are 10, 0 20s. Again 5, 5 4s are 20, 5 6 are 30, 5 1s are 5. Here it is 61 by 4. Are there any continuation divisions are there? Emana cancellations pote inka cheyachu ledante, that is the answer. So 15.25 120 terminating decimal is converted into 61 by 4 rational number form. So ee vidhanga 15.25 anetundi terminating decimal ni 61 by 4 anetundi rational number ga convert chesamu. So ide 16 1 by 4 ni manam ila division chesthe kanaka kachithanga ide answer ostundi. Ok sari verify cheddam chudandi. 61 by 4, 4 1s are 4, 2 21, 4 5s are 21. So here point pettukunnappudu 0 ostundi 10. 4 2s are 8, 2 remain. So point undi kaabatti 0. 4 5s are 20. Then the division is completed. So the answer is 15.25 itself. Adhe kada manaku vachina answer. This is the conversion of terminating decimal into rational number. Next one is non-terminating decimal. Conversion of non-terminating recurring decimal. Non-terminating అంటే ఏం చెప్పాము డెసిమల్ పార్ట్ లో ఉండేటువంటి డిజిట్స్ రిపీట్ అవుతూ ఉంటాయి డివిజన్ అనేది కట్ అవ్వకుండా కంటిన్యూ అవుతూ ఉంటుంది సో దిస్ ఇస్ కన్వర్షన్ ఆఫ్ నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్ నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్ ఇంటూ రేషనల్ నెంబర్ సో లెట్ us టేక్ ఎ నాన్ టర్మినేటింగ్ డెసిమల్ నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్ So 0.54 bar. So this is read as 0.54 bar. 54 bar. And 54 rendi to me the decimal part lo 54 rendi to me the bar undi ante decimal part lo ee 54 anevi repeat avutu unnai ante 0.545454 ila continue avutu undi ani meaning. So ee decimal ni ila unnatundi non terminating recurring decimal ni रेशनल नंबर की ఎలా కన్వర్ట్ చేయాలి సో చూద్దాం ఇక్కడ ఒక చిన్న పాయింట్ ఏంటంటే ఎన్ని డిజిట్స్ అయితే రికరింగ్ అంటే రిపీటింగ్ లో ఉన్నాయో ఆ నంబర్ తో అంటే ఇందాక మనం ఏం చేసాము టర్మినేటింగ్ లో 2 డిజిట్స్ డెసిమల్ పార్ట్ లో ఉన్నాయి కాబట్టి ఇంటూ 100 బై 100 చేశాం కదా సో ఇక్కడ ఏం చేయాలంటే ఫస్ట్ మనకి ఇచ్చినటువంటి నంబర్ ని ఏదో ఒక వేరియబుల్ x అనుకుందాం सो తర్వాత ఏం చేయాలంటే ఇక్కడ మనకి 2 డిజిట్స్ రిపీట్ అవుతుంది చూడండి డెసిమల్ పార్ట్ లో ఉన్న డిజిట్స్ అన్ని కాదు రిపీటింగ్ డిజిట్స్ ఏ మనం కౌంట్ చేయాలి 2 డిజిట్స్ రిపీట్ అవుతున్నాయి కాబట్టి మనము 2 zeros అంటే 100 100x తో మల్టిప్లై చేస్తే ఏమవుతుంది 54 అనే 2 డిజిట్స్ ఏం చెప్పాము 100 తో మల్టిప్లై చేసినప్పుడు పాయింట్ 2 జీరోస్ కాబట్టి 2 సైడ్స్ రైట్ సైడ్ వెళ్తుంది సో 54 ఇట్ వచ్చిన తర్వాత పాయింట్ వస్తుంది 545454 ఓకే సో ఇక్కడ మనము ఒక 4 డిజిట్స్ ఎన్నో కొన్ని తీసుకోవచ్చు ఒక 4 డిజిట్స్ వరకు తీసుకుంటే లిమిట్ సరిపోతుంది సో ఇక్కడ x ఏమో 0.54 బార్ 100x ఏమో 54.5454 సో x 0.54 ఓకేనా సో ఇప్పుడు మనం ఏం చేయాలి అంటే సబ్ట్రాక్షన్ చేయాలి మళ్ళీ చెప్తాను చూడండి ఒకసారి నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్ ని రేషనల్ నంబర్ కి కన్వర్ట్ చేసేటప్పుడు ఈ నాన్ టర్మినేటింగ్ రికరింగ్ నంబర్ ని x అనుకున్నాము ఎన్ని డిజిట్స్ అయితే రిపీట్ అవుతున్నాయో అన్ని జీరోస్ ఉండేటువంటి ఒక డిజిట్ అయితే 10 2 డిజిట్స్ రికరింగ్ లో ఉంటే రికరింగ్ అంటే రిపీటింగ్ 2 డిజిట్స్ రికరింగ్ లో ఉంటే 100 అదే 3 డిజిట్స్ రికరింగ్ లో ఉంటే గనుక 1000 వాటితో మల్టిప్లై చేసుకోవాలి ఇచ్చిన నంబర్ ని అప్పుడు వన్ సెట్ ఆఫ్ రిపీటింగ్ నంబర్స్ అనేవి మనకి ఈ న్యూమరల్ పార్ట్ లోకి వస్తాయి డెసిమల్ పార్ట్ న్యూమరల్ పార్ట్ గుర్తున్నాయి కదా మనకి 5th క్లాస్ లో నేర్చుకున్నాం మర్చిపోయారా సో ఇక్కడ ఎన్ని డిజిట్స్ అయితే రిపీటింగ్ ఉన్నాయో అన్ని జీరోస్ ఉండే నంబర్ తో మల్టిప్లై చేయడం వల్ల ఒక సెట్ ఆఫ్ రిపీటింగ్ నంబర్స్ అనేవి న్యూమరల్ పార్ట్ లోకి వస్తాయి ఈ డెసిమల్ పార్ట్ లో నుంచి తర్వాత ఏం చేయాలి మనం తీసుకున్నటువంటి 100x నుంచి x వాల్యూ అంటే దీన్ని సబ్ట్రాక్ట్ చేయాలి ఏమవుతుంది 100 1x x అంటే 1x అనే కదా 100 - 1 ఏమవుతుంది
99x అవుతుంది లెఫ్ట్ సైడ్ రైట్ సైడ్ సబ్ట్రాక్షన్ చూడండి ఒకసారి ఇక్కడ 4 4 5 5 సో మామూలుగా అనేది మనము మీటర్స్ కిలోమీటర్స్ అట్లాగే లీటర్స్ కిలోలీటర్స్ గ్రామ్స్ కిలోగ్రామ్స్ ఇట్లా సబ్ట్రాక్షన్ ఉంది కదా రూపీస్ పైస్ సబ్ట్రాక్షన్ అలాగా వన్స్ ప్లేస్ 10స్ ప్లేస్ లో చేసుకోవాలి తర్వాత ఇటు డెసిమల్ పార్ట్ లోకి వచ్చేసరికి రివర్స్ లో అవుతుంది ఇట్ నుంచి అటు ఒకసారి చూడండి సో 5 5 0 నెక్స్ట్ 4 4 0 సో ఇక్కడ 5 4 సో ఇదేమవుతుంది మనకి 99x అనేది 54.0054 అవుతుంది ఓకేనా సో దీని మనం డెసిమల్ తర్వాత 2 డిజిట్స్ వరకు మాత్రమే తీసుకుంటే సరిపోతుంది మిగతా వదిలేయొచ్చు సో ఇక్కడ 99x 54 అప్పుడు x ఏమవుతుంది 99x 54 అయితే x ఏమవుతుందిరా ఈ 99 ఇక్కడ మల్టిప్లికేషన్ లో ఉన్నది కదా రైట్ సైడ్ వెళ్ళినప్పుడు డివిజన్ అవుతుంది అవునా 54/99 సో ఇక్కడ ఏమైనా క్యాన్సిలేషన్స్ పాజిబుల్ అయితే చేయొచ్చు లేదంటే దట్ ఈస్ ద డెసిమల్ సారీ రేషనల్ ఫామ్ ఆఫ్ దిస్ నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్ ఓకేనా ఏం చేయాలి నాన్ టర్మినేటింగ్ రికరింగ్ డెసిమల్ ని x అనుకుందాము ఇక్కడ ఎన్ని డిజిట్స్ అయితే రిపీటింగ్ లో ఉన్నాయో అన్ని డిజిట్స్ అన్ని జీరోస్ ఉండేటువంటి నెంబర్ తో మనం మల్టిప్లై చేసుకుందాం ఆ నెంబర్ ని అప్పుడు డెసిమల్ పార్ట్ లో ఉన్నటువంటి ఆ రిపీటింగ్ డిజిట్స్ అనేవి న్యూమరల్ పార్ట్ లోకి వస్తాయి తర్వాత ఈ తీసుకున్నటువంటి దాని నుండి ఎక్స్ ని సబ్ట్రాక్ట్ చేసినప్పుడు మనకి ఇలా రేషనల్ ఫామ్ అనేది వస్తుంది ఓకేనా ఓకే సో బేసింగ్ ఆన్ దిస్ ఎక్సర్సైజ్ 1.3 ఇస్ దేర్ వి విల్ డిస్కస్ ఇన్ ద నెక్స్ట్ క్లాస్